সাব অকল খুব খিয়াল করি, ইনো আপনারা হজ করছইন কেরা কেরা, আতখান তুলা দেউক্কা চাই। ইতা কয়েকজন, আর বাকি আমরা কেউ নাই। আল্লার রসুলে ফরমাইন, তিন কাজ করলে হজ্জর সওয়াব আল্লায় দান করইন। সাহাবী অকলে জিগাইন, "ইয়া রাসুলাল্লাহ, কুন তিন কাম করলে হজ্জর সওয়াব?" বলে, যে সন্তানে তার মা এবং বাবার চেহারা বায় দয়ার নজরে চাইবো, যতবার চাইবো, অতটা হজ্জর সওয়াব আল্লায় দান করবো। পড়ুক্কা সুবহানাল্লাহ। সাহাবী অকলে জিগাইন, "ইয়া রাসুলাল্লাহ, যদি দিনো বেশি পরিমাণ 100 বার অয়?" বলে, 100 বার না, 1000 বার যদি তার মায়ার নজরে তার মা বাবার চেহারা বায় সন্তানে চায়, আল্লাহ রাব্বুল আলামিনে 1000 মকবুল হজ্জর সওয়াব আল্লায় দিবা। পড়ুক্কা সুবহানাল্লাহ। জিগাইলা, "ইয়া রাসুলাল্লাহ, দ্বিতীয় পর্যায়ে কিলা হজর সওয়াব পাওয়া যায়?" বলে, দ্বিতীয় পর্যায়ে হজর সওয়াব অইলো ফজরর নামাজর বাদে আজান অওয়া থাকি বেইল উঠা পর্যন্ত প্রায় 23 তনে 25 মিনিট সময় লাগে আপনার অউ বেইল উঠতে। আল্লার রসুলে ফরমাইন, ফজরর নামাজ পড়ি নিরাপদে বওয়াত থাকবো, আর খুলুসিয়ত ভাবে যদি তসবি তাহলিল পড়তে পড়তে বেইল উঠার পরে দুই রেকাত নফল নমাজ কেউ আদায় করে, আল্লাহ রাব্বুল আলামিনে তানে হজ্জর সওয়াব আল্লায় দান করবো। পড়ুক্কা সুবহানাল্লাহ। জিগাইলা, "ইয়া রাসুলাল্লাহ, আর কুন পর্যায়ে হজ্জর সওয়াব পাওয়া যায়?" আল্লার হাবিবে ফরমাইন, যে সময় লাইলাতুল কদর তুমার তানর সামনে আইবো, ই সময় শেষে 10 দিন নিজে এতেকাফ করিও। যদি শেষে 10 দিন এতেকাফ করি শেষ করতে না করতে আল্লার ঘর তনে বাইর অইবার সাথে সাথে আল্লাহ রাব্বুল আলামিনে একটা মকবুল হজ্জর সওয়াব আল্লায় দান করে। পড়ুক্কা সুবহানাল্লাহ। আমরার শবে কদরর ফজিলত বলতে গাঁওঘরো একবারে বয়স্ক মানুষ যে আটিয়া যাইতা পাররা না, টেকা 2000 দিমু, আর আটিয়া যাইবার আগে পেশাব টেপটেপাইয়া কররা, নাইলে পায়খানা কররা, তানে বওয়াইতে আল্লাহ নাস্তা গাউয়া খাবাইলা। আর এর বাদে শেষ পর্যন্ত নাসির বিড়ি এক বান্দার দরকার ইয়ো মেস সাইড একটা দিলে আস্তা রাইত খাইন গুল্লাইয়া মাররা। ইলা যদি কুনু মানষে দরকার এতেকাফো যাইন, এতেকাফ তো অইতো নায়। আর তাইনও দরকার ছানি মাখি হকলতারে সাফ করি লইবা। গতিকে নিজর সামর্থ্য, শক্তি, সাহস থাকা অবস্থায় দরকার, আল্লার ওয়াস্তে যদি দরকার, লাইলাতুল কদরর সময়ে, লাইলাতুল কদরি খাইরুম মিন আলফি শাহর, যদি 1000 মাসর চাইতে বেশি নেকি হাসিল করার কুনু সুযোগ থাকে, তা অইলে নিজে আমরা নিজর শক্তি সামর্থ্য দিয়া আমরা নিজে খুলুসিয়ত ভাবে দরকার ই এতেকাফ করতাম। পড়ুক্কা সুবহানাল্লাহ। ই এতেকাফর বিনিময়ে আল্লাহ রাব্বুল আলামিনে একটা হজ্জর সওয়াব দান করে। পড়ুক্কা সুবহানাল্লাহ। আমি আর মাতিয়ার না, আমার সময় কম, বলতে আমি নিজে অসুস্থ, আর ইবায় না আইয়া পারিয়ার না আমরা। ইবার তো হকল মানুষ জমছি ঠিক, আগামী বছর ইলা বইবার সুযোগ থাকতো না, থাকতো না? থাকতো না, না? তে যদি বইবার অইয়া থাকে, ইনো যদি বইবার লাইন থাকে না, তে ইনো খালি ওয়াজ হুনলে কামাইবো নি? তে আপনারার গেছে দাবি থাকবো, আমরা আল্লার ওয়াস্তে আমার মনর মাঝে যদি 2000, 5000, 10,000, 500, যদি আল্লার হুকুম থাকে, কিছু সময়র ভিতরে তাইন আইবা। তে ই হিসাবে প্রধান অতিথি মহোদয় আইবা, দয়া করি হকলে সামান্য একটু লিস্ট করুক্কা, তৌফিক আল্লায় দিতো। কে কিতা দিবা দেখি একটু আতখান তুলা দেউক্কা চাই। দূরইরু থাকি। ইয়া, বাবা, আপনার নাম কিতা? হ্যাঁ? বাড়ি কানো? ফাট্টাইর শাহিন মিয়া, কিতা দিবা? 500 টেকা। 500 টেকা দিবা, মাশাআল্লাহ। মাইক দিলে এটা তো নাম অইবো না। না, এটা। বাপরে, মাতিও না রে বাবা, চেয়ারম্যানই ছাড়া অইতো। বাপরে, আমি ভাই দেখি আরো বার। এবার চেয়ারম্যানই ছাড়া।